중국 산동성에 있는 주방용 스테인리스 작업대, 싱크대, 후드 등 스테인리스 주방용 설비를 전문적으로 생산하는 공장을 소개합니다. 주방용 스텐 작업대, 스텐 싱크대, 스텐 후드, 스텐 선반 등을 생산하는 공장입니다. 이 공장의 장점을 설명드리겠습니다. 고출력의 레이저 커팅 장비를 이용하여 정밀한 스테인리스 절단이 가능합니다. 고압 프레스 기계를 통해 스테인리스 자재를 원하는 형태로 가공하고 일관된 품질을 유지할 수 있습니다. 완성품 용접식 조립식 반가공품으로 수입해 가실 수도 있습니다. 친절하게 공장을 안내하겠습니다. 여러분들의 중국 공장 방문을 진심으로 환영합니다.